21 क्वेश्चन नंबर 21 एंडी एफ ऑफ एक्स विथ रेस्पेक्ट टू जी ऑफ एक्स डिफरेंशिएट एफ ऑफ एक्स विथ रेस्पेक्ट टू जी ऑफ एक्स इफ एफ ऑफ एक्स इज इक्वल टू ई पावर एक्स जी ऑफ एक्स इज इक्वल टू रूट एक्स एफ डैश एक्स फाइंड आउट चाहिए जी ऑफ एक्स फाइंड आउट चाहिए सॉल्यूशन गिवन एफ ऑफ एक्स इज इक्वल टू ई पावर एक्स जी ऑफ एक्स इज इक्वल टू रूट एक्स एफ डैश एक्स इज इक्वल टू एंत एफ डैश एक्स इज इक्वल टू ई पावर एक्स जी डैश एक्स इज इक्वल टू एंत रूट एक्स डिफरेंशिएशन वन बाय टू रूट एक्स वन बाय टू रूट एक्स एफ ऑफ एक्स विथ रेस्पेक्ट टू जी ऑफ एक्स का बट्टी देयरफॉर एफ डैश एक्स बाय जी डैश एक्स इज इक्वल टू ई पावर एक्स बाय वन बाय टू रूट एक्स दट इज इक्वल टू ई पावर एक्स इंटू टू ई पावर एक्स इंटू रूट एक्स टू ई पावर एक्स इंटू रूट एक्स दिस इज द आंसर 22nd क्वेश्चन 22nd क्वेश्चन फाइंड द डेरिवेटिव ऑफ द फॉलोइंग फंक्शन विथ रेस्पेक्ट टू एक्स फाइंड द डेरिवेटिव ऑफ द फॉलोइंग फंक्शन फाइंड द डेरिवेटिव्स ऑफ द फॉलोइंग फंक्शंस विथ रेस्पेक्ट टू एक्स दांट्लो फर्स्ट क्वेश्चन अंडी टैन इनवर्स ऑफ -1/x सेकंड क्वेश्चन टैन इनवर्स ऑफ 1+x बाय 1-x इधर सॉल्यूशन लो फर्स्ट क्वेश्चन लेट y इज इक्वल टू टैन इनवर्स 1+x² पुट x इज इक्वल टू टैन थीटा थीटा इज इक्वल टू ఏమవుతుంది టాన్ ఇన్వర్స్ x అవుతుంది ఇప్పుడు y इज इक्वल टू ఎంత అవుతుంది టాన్ ఇన్వర్స్ ఆఫ్ 1 ప్లస్ టాన్ స్క్వేర్ థీటా -1/tan θ దట్ ఇస్ ఈక్వల్ టు టాన్ ఇన్వర్స్ ఆఫ్ ఇదంతా సీకెంట్ 1+tan²θ సీకెంట్ స్క్వేర్ థీటా స్క్వేర్ రూట్ క్యాన్సిల్ అయితే ఏమవుతుంది సీకెంట్ థీటా -1/tan θ మన ఎయిమ్ ఏంటి ఫస్ట్ ఆఫ్ ఆల్ ఈ ఆర్గ్యుమెంట్ లో ఉన్నదాన్ని టాన్ లోకి కన్వర్ట్ చేశారు కన్వర్ట్ చేస్తే టాన్ ఇన్వర్స్ టాన్ క్యాన్సిల్ అయిపోతాయి కాబట్టి మనకి ఈజీ అవుతుంది సో టాన్ ఇన్వర్స్ ఆఫ్ సీకెంట్ థీటా ఎలా రాయొచ్చు 1/cos θ -1/tan θ కింద రాయండి -tan θ ఎల్సిఎం చేస్తే టాన్ ఇన్వర్స్ కాస్ థీటా ఎల్సిఎం 1-cos θ బై టాన్ థీటా సైన్ థీటా బై కాస్ థీటా కింద రాయండి సైన్ థీటా బై కాస్ రైటా ఏమవుతుంది టాన్ ఇన్వర్స్ ఆఫ్ కాస్ థీటా క్యాన్సిల్ 1-cos θని హాఫ్ యాంగిల్ లో బ్రేక్ చేసాం అనుకోండి 1-2sin²θ/2 సైన్ థీటాని హాఫ్ యాంగిల్ బ్రేక్ చేస్తే 2sin θ/2 cos θ/2 హాఫ్ యాంగిల్ ఫార్ములాస్ ఇవి 1-cos θ = 2sin²θ/2 సైన్ థీటాని 2sin θ/2 cos θ/2 కింద రాయొచ్చు ఫార్ములాస్ ఇవన్నీ ఈ స్క్వేర్ సైన్ థీటా బై 2 క్యాన్సిల్ అయిపోతుంది సైన్ థీటా బై కాస్ థీటా బై ఎంత టాన్ థీటా బై 2 సో టాన్ ఇన్వర్స్ ఆఫ్ టాన్ థీటా బై 2 టాన్ ఇన్వర్స్ టాన్ రెండు క్యాన్సిల్ థీటా బై 2 వై ఈజ్ ఈక్వల్ టు థీటా అంటే ఏమనుకున్నాం మనం టాన్ ఇన్వర్స్ ఎక్స్ అంతేనా సో
y is equal to 1 by 2 theta into tan inverse x. Differentiate with respect to x on both sides. Chaste emotne dy by dx is equal to 1 by 2 into 1 by 1 plus x square. That is equal to 1 by 2 into 1 plus x square dy by dx. This is the answer. Okay, na? This is the answer 1 by 2 into 1 plus x square. Second bit em vachadu manaki, second bit tan inverse of second bit y is equal to tan inverse of 1 plus x by 1 plus x by 1 minus x. Antena question 1 plus x by 1 minus x. Put x is equal to tan theta. X is equal to tan inverse x. Y is equal to tan inverse of 1 plus tan theta by 1 minus tan theta. That is equal to tan inverse. 1 ఎలా రాయొచ్చు? tan pi by 4 కింద రాయొచ్చు. tan 45 1 కదా. tan pi by 4 plus tan theta tan pi by 4 1 minus దీని ఎలా రాస్తారంటే 1 minus tan pi by 4 1 కాబట్టి tan pi by 4 into tan theta కింద రాయొచ్చు కదా దీన్ని. tan pi by 4 into tan theta కింద రాయొచ్చు. ఎటు వచ్చి tan pi by 4 1 1 into tan theta tan theta కాబట్టి tan pi by 4 ఇంటూ tan theta కింద రాయొచ్చు. ఇప్పుడు ఇక్కడ చూడండి, tan a ప్లస్ tan b మైనస్ బై 1 మైనస్ tan a tan b ఏమవుతుంది? tan a ప్లస్ b. tan a అంటే pi by 4 ప్లస్ theta. tan pi by 4 ప్లస్ theta. tan అనేది tan క్యాన్సిల్, ఇదేమవుతుంది? pi by 4 ప్లస్ theta. pi by 4 ప్లస్ theta అంటే ఎంత? tan inverse x. ఇది y is equal to. డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు x చేస్తే ఏమవుతుంది? డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు x ఆన్ బోత్ సైడ్స్ చేస్తే dy by dx is equal to pi by 4 అంటే కాన్స్టెంట్ కదా, కాన్స్టెంట్ tan inverse డిఫరెన్షియేషన్ 1 by 1 ప్లస్ x స్క్వేర్ 0 1 by 1 ప్లస్ x స్క్వేర్ dy by dx is this is the answer. Okay, next question. నెక్స్ట్ క్వశ్చన్ వచ్చేసి 23rd క్వశ్చన్. 23rd క్వశ్చన్ వచ్చేసి ఇఫ్ fx ఈజ్ ఈక్వల్ టు f ఆఫ్ x ఈజ్ ఈక్వల్ టు x e పవర్ x sin x ఫైండ్ f డాష్ x f డాష్ x ఫైండ్ f డాష్ x. ఇందాకట్లాగే ప్రొడక్ట్లో మూడు ఫంక్షన్స్ ఉన్నాయి. ఫస్ట్ ఫంక్షన్ని డిఫరెన్షియేట్ చేయడం, మిగతా రెండు యాజ్ ఇట్ ఈజ్ అలా ఉంచడం, తర్వాత ప్లస్ ఇందాక ఆల్రెడీ చేసాం కదా మూడు ఫంక్షన్ ఉన్నప్పుడు ఎలా చేస్తాం. సొల్యూషన్ గివెన్ ఎఫ్ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ ఈ పవర్ ఎక్స్ సైన్ ఎక్స్ డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్స్ చేస్తే ఎఫ్ డాష్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ని డిఫరెన్షియేట్ చేయండి డి బై డిఎక్స్ ఆఫ్ ఎక్స్ ఈ పవర్ ఎక్స్ సైన్ ఎక్స్ ప్లస్ ఎక్స్ని అలా ఉంచండి డి బై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ మళ్ళీ సైన్ ఎక్స్ని యాజ్ ఇట్ ఈజ్ అలా ఉంచండి తర్వాత ఎక్స్ ఈ పవర్ ఎక్స్ డి బై డిఎక్స్ ఆఫ్ సైన్ ఎక్స్ ఓకేనా. దట్ ఈజ్ ఈక్వల్ టు ఏముంది డెరివేటివ్ ఆఫ్ ఎక్స్ ఎంత అవుతుంది? వన్ అవుతుంది. వన్ ఇంచి వేసిన ఏ పని ఒకటి ఈ పవర్ ఎక్స్ సైన్ ఎక్స్ డి ఎక్స్ ఇంటూ డి డెరివేటివ్ ఆఫ్ ఈ పవర్ ఎక్స్ సైన్ ఎక్స్ ప్లస్ ఎక్స్ ఈ పవర్ ఎక్స్
cos x అన్నిటిలో ఈ పవర్ x కామన్ ఉంది కాబట్టి ఈ పవర్ x కామన్ తీసేస్తే sin x plus x sin x plus x cos x this is the answer ओके ना इदी क्वेश्चन नंबर 23 क्वेश्चन नंबर 24 इफ y इज इक्वल टू a पावर a इंटू e पावर nx a इंटू e पावर nx प्लस b इंटू e पावर माइनस nx देन प्रूव दैट y double dash is equal to y double dash is equal to n square y ఇది ప్రూవ్ చేయాలి ప్రూవ్ చేద్దాం సొల్యూషన్ లో సొల్యూషన్ లో గివెన్ y is equal to a into e power nx plus b into e power minus nx differentiate with respect to x చేస్తే ఏమవుతుంది y dash is equal to a to constant కాబట్టి constant e power x కి డిఫరెన్షియేషన్ ఎంత e power nx into nx కి డిఫరెన్షియేషన్ nx కి డిఫరెన్షియేషన్ ఎంత n ప్లస్ b ఇంటూ e పవర్ x కు మైనస్ nx ఇంటూ మైనస్ n ఓకేనా ఏమవుతుంది a n e పవర్ nx మైనస్ b n e పవర్ మైనస్ nx n కామన్ ఉంది ఇక్కడ n కామన్ ఉంది కాబట్టి n కామన్ తీసేస్తే a ఇంటూ e పవర్ nx మైనస్ b ఇంటూ e పవర్ మైనస్ nx ఇది y డాష్ అగైన్ డిఫరెన్షియేటింగ్ ఆన్ బోత్ సైడ్స్ విత్ రెస్పెక్ట్ టు x అగైన్ డిఫరెన్షియేటింగ్ డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు x on both sides chesthe em avutundi y double dash is equal to n alaga constant constant a into malli e power nx into n minus b into e power minus nx into minus n em avutundi idi ఏమవుతుంది ఏఎన్ ఈ పవర్ ఎన్ఎక్స్ మైనస్ ఇంటూ మైనస్ ప్లస్ బిఎన్ ఈ పవర్ మైనస్ ఎన్ఎక్స్ ఈ రెండిట్లో కూడా మళ్ళీ ఎన్ కామన్ ఉంది ఎన్ కామన్ తీసేస్తే ఎన్ ఇక్కడ మళ్ళీ ఎన్ కామన్ తీసేస్తే ఎన్ కామన్ తీసేస్తే ఏముంది ఎన్ ఈ పవర్ ఎన్ఎక్స్ ప్లస్ బి ఈ పవర్ మైనస్ ఎన్ఎక్స్ ఎన్ ఇంటూ ఎన్ ఎన్ స్క్వేర్ ఎన్ ఈ పవర్ ఎన్ఎక్స్ ప్లస్ బి ఈ పవర్ మైనస్ ఎన్ఎక్స్ ఇది నథింగ్ బట్ ఏంటి ఇదేంటిది మొత్తం వైఏ వై ఈజ్వల్ టు మనకి ఏమిచ్చాడు వై ఈజ్వల్ టు ఏ ఇంటూ ఈ పవర్ ఎన్ఎక్స్ ప్లస్ బి ఇంటూ ఈ పవర్ మైనస్ ఎన్ఎక్స్ ఇది నథింగ్ బట్ వైఏ కాబట్టి ఇదేంటి నథింగ్ బట్ ఎన్ స్క్వేర్ ఇంటూ వై ఇదేంటి వై డబల్ డాష్ హెన్స్ ప్రూవ్ ఓకేనా ఇది 24th క్వశ్చన్ 25th ట్వంటీ ఫిఫ్త్ క్వశ్చన్
25th क्वेश्चन एंटंडे इफ y इज इक्वल टू sin ऑफ log x फाइंड dy by dx सिंपल गा गिवन y इज इक्वल टू sin ऑफ log x डिफरेंशिएट विथ रेस्पेक्ट टू x डिफरेंशिएट विथ रेस्पेक्ट टू x dy by dx is equal to sin x differentiation cos x కాబట్టి cos x బదులుగా log x ఉంది కదా log x ddx of లోపల ఫంక్షన్ log x డిఫరెన్షియేషన్ ఇదే అవుతుంది cos of log x cos x డిఫరెన్షియేషన్ మైనస్ sin x ఇదే అవుతుంది మైనస్ cos of log x into sin x dy by dx is equal to सॉरी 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 log x डिफरेंशिएशन अंत 1 by x कदा देयरफॉर dy by dx this is the answer okay 25 questions manam 2 marks lo cover chesam ila cheppalante important questions inka chaala chaala unnayi oka 40 50 varaku untayi chesukunte elthe ala chinna cheyochu but endante 25 cheyandi inka meeku emanna doubts unte meeku inka emanna kavalante matram comment me on the comment box okay na I will make a video for you okay